తమలపాకులు ఒక 3, 4 తీసుకోవాలి. ఇవి తీసుకొని ఏం చేయాలో నేను చెప్తాను. తమలపాకుని ముందుగా శుభ్రంగా వాష్ చేసుకోవాలండి. ఎందుకంటే చిన్నపిల్లల విషయంలో జాగ్రత్తగా ఉండాలి కాబట్టి, ఎందుకంటే వీటి మీద డస్ట్లు ఉంటాయి, పురుగులు ఉంటాయి కాబట్టి జాగ్రత్తగా దీన్ని వాష్ చేసుకొని శుభ్రంగా తుడిచేయాలండి. వాష్ చేసుకున్నాను. చూడండి ఎలా ఉన్నాయో ఆకులు. లేత ఆకులు అయితే ఇంకా బాగా పనిచేస్తాయి మీకు. ఆకులు కడిగేసాం కాబట్టి వీటిని ఇప్పుడు శుభ్రంగా ఒక మంచి క్లాత్ తీసుకుని శుభ్రంగా ఇలా తుడుచుకోవాలండి. నీళ్లు లేకుండా ఇలా పొడిగా ఉండాలి ఆకు. ఓకేనా? ఇప్పుడు దీన్ని తీసుకొని ఏం చేయాలంటే, మనం ఇంట్లో చిన్నపిల్లలు ఉన్న ఇంట్లో ఎలాగో విక్స్ బేబీ రబ్ కంపల్సరీ ఉంటుంది. దీన్ని తీసుకొని ఏం చేయాలంటే, స్టవ్ మీద ముందు ఒక ప్లేట్, ఏదో ఒక చిన్న ప్లేట్ తీసుకొని అది కొంచెం హీట్ అయ్యేలాగా చూసుకోవాలి. అది హీట్ అయ్యేలోపు మనం ఏం చేయాలంటే, ఇది విక్స్ ఉంది కదా, దీన్ని తీసుకొని ఆకుల మీద కొంచెం కూడా గ్యాప్ లేకుండా ఆకుల మీద రాయాలి. ఇదేంటంటే బాడీలో ఉన్న హీట్ని మొత్తం లాగేస్తుందండి. చూడండి ఎలా రాస్తున్నాను. కొంచెం కూడా గ్యాప్ లేకుండా రాసుకోవాలి దీన్ని. అంతలోకే ఈ ప్లేట్ కొంచెం హీట్ ఎక్కిద్ది. సిమ్లో పెట్టుకుంటే మంచిది, ఎందుకంటే లేకపోతే కాలిపోయిద్ది. సో చూసారా ఎలా రాసుకున్నాను? మీరు చూడొచ్చు. వితిన్ 2 సెకండ్లోనే వేడైపోయిద్ది. దీని మీద రాసిన విక్స్ బేబీ రబ్ కూడా వాటర్ లాగా అయిపోయిద్దండి. తెలిసిపోయింది చూడండి. గ్రీన్గా ఉన్నదల్లా కొంచెం రెడ్డిష్గా వచ్చేస్తుంది ఆకు. చూసారుగా వాటర్ ఎలా లిక్విడ్లా వచ్చేసిందో. ఇప్పుడు దీన్ని మనం చిన్నపిల్లలు కాబట్టి విక్స్ బేబీ రబ్ తీసుకుంటాం. అదే పెద్దోళ్ళకైతే శాస్త్రీ బామ్ అవి తీసుకోవచ్చు, ప్రాబ్లం ఏమి ఉండదు. తమలపాకు ఎవరికైనా పనిచేస్తుందండి. నేనైతే 2 ఆకులు తీసుకుంటాను, ఎందుకంటే మా పాపకు సరిపోయింది. ఇప్పుడు నేను దీన్ని కట్టేశాను. 2 ఆకులు వేడైంది. ఇది కొంచెం గోరువెచ్చగా ఉన్నప్పుడు తీసుకోవాలి. అప్పుడు ప్లేట్ కూడా కాలుతుందండి. విక్స్ బేబీ రబ్ మనకి అవైలబుల్లో లేకపోతే ఇంట్లో హారతి కర్పూరాలు ఉంటాయి కదా, అది తీసుకొని దాన్ని మెత్తగా పొడి చేసుకుని సేమ్ ఇందాక విక్స్ బేబీ రబ్ ఎలా అయితే రాసామో ఆకుకి, అలాగే మెత్తగా పొడిని దీని మీద జల్లేసి కొంచెం హీట్ ఎక్కితే అది కరిగిపోయింది. చూడండి, ఇది కూడా బాగా వర్కౌట్ అయిద్దండి. మీరు ఎలా అయినా ట్రై చేయొచ్చు. జలుబు చేసిందని గబా హాస్పిటల్కి పరిగెత్తే ముందు మన వంతు ప్రయత్నం మనం చేస్తే వర్కౌట్ అయింది కదా, తగ్గింది కదా, అందుకనే మీకు ఈ చిట్కాలు చెప్తున్నాను. ఏదైనా ముందు మన వంతు ప్రయత్నం చేశాక ఆ తర్వాత తగ్గకపోతే ఎలాగో తప్పదు, హాస్పిటల్కే తీసుకెళ్ళాలి. పిల్లలకి జలుబున్నా, దగ్గున్నా, జ్వరం ఉన్నా, గొంతులో గరగరమన్నా మీరు ఇలా ఫాలో అవ్వండి, ఖచ్చితంగా తగ్గిద్దండి. నేనైతే 100% గ్యారెంటీ ఇస్తాను. ఇంగ్లీష్ మందులు వాడితే తగ్గదని నేను చెప్పట్లేదు. దానికంటే ముందు ఇలాగా న్యాచురల్గా మనకు దొరికిన దాంట్లో తమలపాకులు ఎక్కడైనా దొరుకుతాయి. ఈ ఆకుని ఇందాక చూసారు కదా, ఈ ఆకుని ఏం చేయాలంటే దీన్ని తీసుకొని ముందు వీపు మీద ఆగమ్మ ఆల్రెడీ దీని మీద విక్స్ బేబీ రబ్ రాశానండి. పాప ఏడుస్తుంది. మా పాపకు నిజంగానే జలుబు చేసింది. ఈ వీడియో మీకు ఉపయోగపడిద్దని మీకు కూడా చూపిస్తున్నాను. ఇదిగోండి, ఆకుల్ని తీసుకొని ఇలాగా వీపు మీద ఇలా అద్దండి. ఇలా ఎన్ని ఆకులు పడితే అన్ని ఆకులు. మా పాపకి 2 సరిపోతాయి కాబట్టి 2 పెట్టాను. ఇంకా వీళ్ళు ఇలా ఆడుకునేటప్పుడు కాకుండా పడుకునేటప్పుడు పెడితే మంచిగా ఉంచుకుంటారు. ఇప్పుడు తీసి పడేస్తారు కూడా. వీపు మీద ఒక 2 ఆకులు, ఇలా చెస్ట్ మీద ఒక 2 ఆకులు పెట్టుకోండి. ఇంకా చిన్నపిల్లలకి ఇస్తని 1 ఇయర్ బేబీ కాబట్టి చెస్ట్ మీద వీపు మీద సరిపోయింది. అదే చిన్న బేబీస్కి అయితే తల మీద కూడా పెట్టొచ్చండి, ప్రాబ్లం ఏమి ఉండదు. ఏడవకమ్మా, ఆగవద్దు. వీడియో నీ జలుబు తగ్గిద్దా లేదా? నీకు ఇలా చేస్తేనే తగ్గిద్ది కదా, చెప్పు వాళ్ళకి, చెప్పమ్మా. సో ఫ్రెండ్స్, పిల్లలు మెలుగుగా ఉన్నప్పుడు పెట్టిన వాళ్ళు ఎలాగో ఉంచుకోరు, తీసి పడేస్తారు. కాబట్టి వాళ్ళు పడుకున్న టైంలోనే మనం పెట్టాలి. దానివల్ల ఇంకో బెనిఫిట్ ఉంది. ఏంటంటే వాళ్ళు జలుబు చేసినప్పుడు ముక్కులు ఎలా బాగా పట్టేస్తాయండి. చాలా ఇబ్బంది పడతారు వాళ్ళు పడుకున్నా కూడా. శ్వాస తీసుకోవడానికి కూడా చాలా ఇబ్బంది పడతారు. అప్పుడు మనం ఈ తమలపాకులు పెడతాం కదా, దాని మీద విక్స్ బేబీ రబ్బో లేదంటే హారతి కర్పూరమో ఏదో ఒకటి పెట్టి వేడి చేస్తాం కదా, అది ఏం చేసిద్దంటే వాళ్ళ ముక్కుని రిలీఫ్ ఉంచిద్దండి. అందుకే వాళ్ళు పడుకునే టైంలో పెడితే ఇంకా బాగా పనిచేసిద్ది. ప్లీజ్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.